ดี๋ยวไปน้องอ้ายเอาน้ำมาแน่ สวัสดีค่ะพี่น้อง มื้อนี้ก็มาพ้อกับน้องอ้อแอ้เด้อค่ะ หลังจากหายหน้าหายตาไปดังโดน จั่งใดก็อย่าเพิ่งลืมกันเด้อค่ะพี่น้อง มื้อนี้น้องอ้อแอ้ก็จะมากินตำหนังปลาหมึกค่ะ ใส่บักหุ่ง แต่ว่าก็เฮ็ดแหวกแนวค่ะพี่น้อง หั่นบักหุ่งเป็นลูกเต๋าเด้อค่ะพี่น้อง หนังปลาหมึก เคยกินบ่คะพี่น้องเนี่ย กรุบๆ เบิ่งไปอย่างหนึ่งก็คือปลิงทะเลนะคะพี่น้อง แต่มันเป็นหนังปลาหมึก แล้วก็ใส่พริก 100 เม็ด มาเบิ่งกันนะคะว่าน้องอ้อแอ้สิกินได้บ่ ว่าสิแซ่บปานใด หรือว่าสิกินบ่ได้ ว่าสิกินหมดบ่พี่น้อง มาเด้อ มาเด้อ จั่งใดน้องอ้อแอ้ก็คิดฮอดสู่ผู้สู่คนเด้อค่ะ อย่าเพิ่งลืมกันเด้อค่ะ ฝากกดไลค์ กดแชร์ กดติดตามให้น้องอ้อแอ้เด้อค่ะ มาเด้อ มาเด้อ ลงมือกินแล้วเด้อค่ะ นี่พี่น้อง หนังปลาหมึก เคยกินบ่ แซ่บ สุดยอด ผ็ด เผ็ด ขอเติมน้ำจักหน่อย เผ็ด แล้วก็แซ่บคักพี่น้อง บ่ เผ็ดแซ่บคัก เป็นไงพี่น้อง น้องแอก็กินได้อยู่เด้อ พริก 100 เม็ดเนี่ยพี่น้อง เผ็ด หูระเบิดเลยอะ เนี่ยน้องแอก็ฝากกดไลค์ กดแชร์ กดติดตามด้วยนะคะ ช่องมือปราบซีเอ็นซีค่ะ เผ็ด เผ็ดพี่น้อง แซ่บคัก บ๊ายบาย